哎呀，万岁！红，我怎能丢下一儿去偷生？ 万岁，大难当头君为重，生路离开刘义君。愿辅君平叛征贼迹，愿辅君重登帝位坐龙庭。臣妾一死何足论，也算我为辅君尽了忠心。 贤后大恩大德，请受我一礼。 禀将军，来迟一时，请上驸。 好，李继宗已到出京，谅他插翅难飞。众军士，在山上山下，无前无后，与我搜。 是。 他乡路去，去死路一条。 披风一件，可作凭证。那李继宗死了，皇后一定还留在这里。众军士， 在。 与我 搜。是。 哈哈哈哈哈哈！朝闻东宫美一女，天姿国色世少有。若能到手延风香，吴太后一生愿终身。果然是名不虚传美佳人，是一枝人面桃花独称秀。我强作诗文李香凝，请皇后回府同饮合欢酒。 将军。去将军，方明一条，我这里送你进国宝，未来若有出头日，大恩大德在后。 请国宝是若要，更要你倾国倾城美多娇。哎呀，皇后呀，皇帝早已挑呀皇，你何必守寡委屈好元宝？来来来， 将军，休得无礼，将军，休得无礼。 哎呀！李继宗，你往哪 来人呐！救命呐！来人呐！ 你往哪里逃？ 来人呐！救命呐！救命呐！来人啊！ 啊啊啊！ 多谢大姐救命之恩。 除暴就良，理所当然。不知大姐因何决然而生，来荒山作甚？ 这个…… 你近身伏法，我家小姐念你心上，你若有难处，她一定鼎力相助。 小姐，家住京都南大门，从小两字母家名，只为你的团富贵，强把女儿这个只怕多有不便。 大姐，尽管放心。老爷他远在京津做教头，谁也不敢来欺你。府中只有夫人两，小姐是怎许不能斯文。大姐，哎呀，太好了！小姐，哎呀，小姐，有人来了。 大姐，快随我来。这姐姐夫，你们快来！ 什么事？什么事？姐夫，你是江郎中，快救救他！哦，脉搏还在跳动，娘子，快去烧碗姜汤，快拿热毛巾来。哎呀，醒来了，醒来了。 昏沉沉，听得人呼唤。为何来到草堂前？ 哎呀， 我是在做梦吗？ 哎，小兄弟，这不是梦，喏，是他把你从深山冷潭中救出来的。 我还没有死。 小兄弟，你当然没死，喏，你看。丽人芳身早苍天，光顾小雨艳阳天，东篱黄菊悄悄开，留香的动似流星，疑是那玉人不美。谢二位救命。 哦， 是，不敢当，不敢当。告辞。 哎，小兄弟，哎呀，小兄弟，你如此山上是何去的呢？ 我要去找一个人。 找人？你要找什么人？我替你去找，好不好？ 啊，她是个女的，哦，就躲在青山湖畔。 好，我这就去找她。你在家安心养息，安心养息啊。 多谢，多谢。 小兄弟，小兄弟，你快去将僧衣换下来吧。 啊。啊，恩兄，你家为何没有房门关闭？ 啊，在下独自进出，用不着房门关闭。 啊，恩兄还没有妻房？没有妻房，那我还是走吧。 哎，小兄弟，哎呀，看你说得稀奇，我有无妻房，对你有什么关系？小兄弟，你想得太多了，快去换衣吧。 啊。啊，恩兄，你千万不要进来哦。 啊，好，好，好，你们都是讲斯文，我不进来，不进来。我的衣裳在这里，叫他如何换得？姐姐，她， 她怎样了？ 她是个女的。 啊？她是个女的？弟弟，你看清楚了没有？哎呀，弟弟，你的红云来了啊！你26岁年不轻，有钱人家早成亲，只为我家孙继贤，姑娘不肯领军，今日就得落难女，天赐良缘喜临门。姐姐，她是个眉清目秀玲珑女，我乃是五大三粗大丽人，凤凰爱秀梧桐子，草堂怎能留千金？船靠人不人靠运，何论高低试看清？起死回生救命恩，结草衔环记在心。为姐今日把媒做，你且回禀听佳音。姐姐，此事做媒理不正，怎能够说成绑许终身？为人不忠，却得是大不过。姐试一试总可以吧？哎呀，你且出去，这里有为姐安排。走吧，走吧，走吧。哎呀，小兄弟，你总算醒过来了。哦，我是陈郎的姐姐，喏，特地为你送来一碗热乎乎的鸡蛋汤，快喝下去，暖暖身子吧。 多谢恩姐。 小兄弟，你不饮露水，想必身上受了伤痛，待为姐为你仔细一查。 恩姐，这万万不可。 为什么？ 啊，我是男的，你是女的，男女授受不亲。 小兄弟，你就不用隐瞒了，你与我是一样的。 啊，恩姐，你休要取笑了。 哎呀，小兄弟，我已叫你休管笑，你不是男儿是姑娘。 恩姐休要多疑猜，你看我哪点不像男儿样？ 姑娘啊，莫怪我做不恨介绍家乡，且问你，女子因何扮男装？姑娘，你就不用隐瞒了，快从实讲吧。为姐早就把你当作自家人一样款待了。 我不能成全托真情，且把身世做隐藏。恩姐呀，我名唤宋秀寄洛阳。13岁，家父送我入宫墙，只因为后宫凄凉，不愿待，所以扮私逃进宫。 怎么样？ 扮为这都是为了你呀，你，唉。 滴水之恩，当涌泉相报。男女授受10月出头之日，定当从中报恩。告辞。 慢，姑娘，姑娘啊！ 恩兄，言重了。从今后你我成亲兄妹亲，在家中兄妹情深亲无间。初尝大门起将军，未尽为兄心一片。恩兄恩姐在上，受小妹一礼。姑娘。 小兄弟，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 大事不好了！ 怎么样？听说那女子被那官兵恩姐。 啊，请。 请。 请坐。 请。 不知大姐可会下棋？ 哦，这棋我自然会下的。 哎呀，那太好了，请。 请。 请。 大姐，看你这个模样，倒像个男的。 哦，哦，我平时喜欢学男儿的模样。 我也喜欢学男儿的脾性。如此看来，你我意气相投，欲与大姐义结金兰，不知意下如何？ 这岂有不愿之理？ 哎呀，我家小姐已是举春，那你呢？ 那我要唤你二妹了。 哎呀，姐姐，姐姐，明日一早，一同拜见爹爹。 啊。 姐姐，请坐。 哎。 啊，萍香，你也歇歇去吧。 哦，我也要回房去了。 哎呀，姐姐，小妹一向寂寞，今夜你就与我作伴吧。 哎，这可万万使不得。 你们姐妹同床而睡，有何不可？ 还同床而睡，这就更使不得了。 姐妹同床，有何不可？看你大惊小怪的。 我还是回西厢房去吧。 哎呀，西厢房常要闹鬼，你是去不得的。 这鬼我倒是不怕的。 哎，去不得嘛，就是去不得。今夜晚啊，你一定要与我家小姐同床而睡。 哎呀，这可万万使不得！哎呀，使不得！ 哎呦， 萍香！ 小姐。 萍香！ 啊，你是男的？ 哎，不不不不不，我是个男的，不不不不不，我是个女的，不不不不，男女男女，哎，我却是男的。 好啊。爷定然当场还之矣。今夜来到我书房，挂念你家三姑爷，我怕生气。小姐，小姐。 送你归天说是非。 小姐，不，小姐。小姐。我若当日还之矣，身上必定带凶器。我若当日还之矣，你美貌女留我同去找秋衣。恳请小姐恕人意，收起宝剑息怒气。 苦苦哀求心归定，一番言辞有道理。再看他翩翩少年似深情，故意我手中宝剑难举起。借问你，男扮女装为何因？ 满腹苦衷口难启呀。 讲，你快讲啊，因为要男扮女装。 啊，男扮女装，女儿，女儿。好你个傻子，竟敢男扮女装闯入闺房的！ 高大人，我乃是当朝天子李继宗啊！ 李继宗？堂堂天子，岂会男扮女装，落得如此狼狈？分明是一派胡言。 哎呀，爹爹，爹爹，他既出此言，必有缘故，容他一讲。 讲。 高大人，我家是真命天子李继宗，昨夜晚见的传为陶成功，与皇后慌不择路，遂当堂被盘踞在此间。且谨慎杜穷。以后与我无外意，他为我引开叛军移民中，那叛将错把我当王后，荒山岭，月影飞里，强将蛟龙，赢得恩情将我救，好心收留到府中，高大人啥还不相信。这贫贱须得彻底功。 爹爹。 果然不假。女儿，若是将他拿下，送到朝廷，为父便可升官发财了啊！ 哎呀，爹爹，这种不忠不孝、不仁不义的事，万万做不得。落难之时见真情，爹爹理当忠心保家才是。 哎，身居大富大贵，不妨冒点风险。臣高普再参见我王万岁。 平身。 谢万岁。万岁，务须依臣一章。 讲。 臣将女儿许给你了。 好，待我从征在即之时，封你国丈。 谢万岁。 贤妹！啊，贤妹，恩兄回来了。 哎。 恩兄，来。 哦。贤妹，你看，清早出门好勇气，河边不打大甲鱼。贤妹近来甚消瘦，正好用它补身体。 不，恩兄，时令神仙当在前，当里人在旁寒风起，且将家业还民子，为你招逢新姻。 不，贤妹补身体要紧。 不，还是恩兄奉冬衣要紧。 贤妹不吃，我就把大甲鱼放在河里去了。 啊，恩兄。啊。听。想当初我做饭要做夹生蛋，烧菜不知盐和糖。恩兄你百般劝慰苦当甜，你总是甜酸苦辣无怨言。恩兄啊，你待小妹情意切，真是那手足情暖心田。 明妹，你说哪里话来？ 你为我千针万线织里房，你为我夜半灯下补衣裳。你为我做年饭烧年菜，你为我操劳春秋天，你比同胞手足还要亲，情深意长是同根连。只是我家境清贫身俱贱，委屈你明妹为难也。 恩兄，你要是再说这样的话，小妹我倒真要生气了。 啊，好啊，好好，大家都不说，我去烧甲鱼。 我也去。 哎。有的，有的。姐夫，你回来了。 回来了，回来了。哦。喏，喏。 这， 舅弟，我离家半年，不知仲旭姑娘可有织过了？ 什么？ 哎呀，织过啊！ 哎呀，姐夫，看你问得稀奇，你妹她没有丈夫，岂还有之理？ 舅弟呀， 老儿把有心人，封闭一纸讲话行。 命与仲旭同朝堂，岂能没有男女情？ 姐夫，我与仲旭兄妹亲，循规蹈矩守本分。姐夫你胡言乱语太荒唐，被你妹知道要怒气生。 哎，九弟呀，九弟，你呀，真是老实得像泥菩萨。哎呀，姐夫。 我并非你所磨雕不值钱，谁知我一念相思到天明，只怕你们情不愿，苦而不甘，轻易要婚。 九弟呀，命运多舛云间，姑娘情爱藏在心，她只对你无情意，七夕草堂三年春。她若对你无情意，为何不娶另佳人？分明是你有情来她有意，休得她谁也不敢嫌弃人。今日姐夫做主意，即刻拜堂喜成亲。 原来你为他早已有心了。 只有你呀，我蒙在鼓里了。哎呀，九弟呀，你也不要在外面搭铺了，快去准备客堂。姐夫啊，替你去准备花烛啊。 么？ 啊，二妹，准备花堂，拜堂成亲。 咦，恩兄从未提起过婚事，不知嫂嫂是哪一位？ 啊，二妹啊。嫂，邱嫂嫂，待你们来日挑选好姑娘。家口难讲。恩兄啊，并非我嫌你容貌嫌你穷，可知我有天大的殷勤心肠。 你们，你有什么天大的殷勤？快说，快讲。 我乃是一个不能嫁人的女子。 你们，你为什么不能嫁人？ 我原是东宫皇后，永世不得嫁人。 原来你们是皇后娘娘，皇后娘娘。 弟弟， 舅弟， 弟弟， 舅弟，来， 弟弟，准许姑娘快快交拜天地吧。 哎呀，姐姐姐夫，不要瞎胡闹了，你妹她乃是皇后娘娘。 啊？这， 姑娘，你可千万不要胡言乱语，冒充皇后可是要杀头的呀。 哎呀，是啊，是啊，你可不能胡说八道。 姐姐姐夫不信，我这里有龙凤八宝同心戒，这是万岁赐予我的订婚之物。 哦，不知是哪位万岁？ 就是3年前刚登基，就下位的李继宗。 哎呀，李继宗，李继宗又登基复位了呀！ 哎呀，此话当真？ 千真万确。方才我在街上的皇榜上亲自看见的呀。 哎呀，这是真的吗？是啊，这是真的吗？真是谢天谢地。 陈三宝，恭喜娘娘，贺喜娘娘。 哎，你妹做了皇后，又怎么了？她还是我的姨妹呢。 恩兄说的是，一家人何必客气？ 恭喜你妹，恭喜你妹。 恩兄，你快带了这龙凤八宝同心戒，揭了皇榜，速去京都禀报小妹之事。 哎，我与你一同去。 啊，一路小心。好。哎，一路平安。一路小心。 你就安安心心地等着万岁来接你吧。走。爱妃，两班大臣议定，孤也身遭天下，要册封你为东宫娘娘，你也该去早做安排。 承蒙万岁厚爱。 启奏万岁，礼部侍郎有急事求见。 传他进见。 是。万岁有旨，礼部侍郎进见。 领旨。臣参见万岁娘娘。 爱卿平身。 臣启奏万岁。 啊，臣卿告退。 启奏万岁，册后大典明朝不宜再行。 此话怎讲？ 万岁，东宫宠皇后还在人间。 皇爱卿，你说什么？ 万岁，宠皇后还在人间，只留龙凤八宝同心结一枚，万岁请看。 这是个有宠皇后的定情之物，皇爱卿，这究竟是怎么一回事啊？ 万岁！ 3年前娘娘飘摇生离房，女眷之中叫杨成郎，义结兄妹度光阴，隐瞒身世起朝堂，今日成郎到礼部，令我把详情禀君王。 陈爱卿，娘娘如今在何方？ 受苦受难在山乡。 叫爱卿速回銮驾见娘娘。慢，还要用八抬大轿进城来。爱卿转来。速送凤冠霞帔，请娘娘穿戴，光禄寺准备华宴，孤王要亲自为娘娘接风洗尘。 遵旨。 皇后啊，皇后，原来你还在人间呐！今闻宠婿尚在世，孤王烦忧难开示。查娘宠婿复原位，高云兰岂肯居下次，况且石阶一般造，册封她保国娘娘是孩子。查理云兰回正宫，怎能够结发妻子娘为子？这是啊，宠婿皇后先王子，故业主要成不孝子。个烦恼天成呐。 万岁！臣妾已听得一清二楚，不知万岁是何决断？ 这个，啊，孤自然另拟为正宫。 万岁，此言差矣。至高天上更为大。亲贵贱分，从王后继传上迎春，东宫作为另客，臣妾不度红娘娘，心甘情愿。鞠躬下。 好一个大贤大德的好妃呀！多谢你，金不银袍胸怀宽，不知你愿否成身进得家。不与你一同前往光禄寺，可以去两宫行朝传家。 臣妾理当同去。 老臣参见万岁娘娘。 爹爹。 国丈平身。 谢万岁。 匆匆到此，为了何事？ 万岁，满朝文武百官，就宋皇后归宫之事议论纷纷，不知万岁是否听得？ 啊，哈哈，既然宋皇后在世，理应封为正宫。 哎呀，万岁，臣以为这不妥啊！ 却是为何？ 万岁！宋皇后有举之人叫杨春高，与宋许3年同居在朝堂，人皆戏称义兄妹，一番岂能不人叫个死之奈何。 万岁，这里有钟大人的奏折，万岁，请看。岂为忠孝娘娘送表彰。 正是。 哎呀，万岁！这掩耳盗铃，岂是盗命之事，万万做不得的。 女儿，这女儿之家休关朝中大事。 爹爹。 万岁！ 万岁！万岁！钟皇后纵然有错，也属事出无奈，你要念结发之情，救命之恩呐！ 你也熟读女儿经，可知女子争吵二字，胜过性命。难道你也要让个背上臭名不成？ 万岁！臣以善为本，你就放她一条生路吧。 钟皇后早已死了，休得多言。 万岁！参见娘娘过去。 王爱卿平叛辅政有功，请受我一礼。 岂敢，岂敢，请娘娘过去在此候驾，待臣速去回禀圣上。 王大人请也。 臣告退。 恩兄。 玉梅，我真为你高兴，想不到你戴上凤冠，穿上霞帔，好气魄，好威风。唉，你在我草堂穿布衣之列吧，实在委屈你了。 哎，恩兄。虽在草堂度清贫，却有真情难自存。明朝金殿报一本四凤名，高官后孝报大恩。从此你不用当里度生涯，荣华富贵在宫廷，小妹我不忘亲口所许言，定为你选一个才貌双全的姑娘进京。可惜我胸无点墨难唱罢，做高官却也望妨来玉梅也唱，倒不如坐上大船在草堂，当里看家落下阳。 恩兄，你真是个老实人。公公。 奴婢奉皇上谕旨，特来向娘娘国舅接风洗尘。 公公，不知万岁龙体可安？ 万岁他龙体安康，请娘娘放心。 公公，万岁他为何不来接娘娘进宫？ 这， 啊？ 啊，恩兄，万岁初登在即，百废待兴，忙于朝政。 是啊，是啊，万岁他忙得很呢。哦，娘娘国舅，请。 恩兄，请。 我不喝。你们为救万岁九死一生，今日久别重逢，哪有不来饮酒的道理？哎，你们，皇帝有深宫乐园，须望他便心。 哎，恩兄，我与万岁患难与共，他岂会变心？啊，恩兄，来。让小妹代万岁来敬你一杯。 哦，你们，但愿你进宫之后，夫妻恩爱。 娘娘驾到！ 哎，你们，你是堂堂正正的娘娘，怎么又来个娘娘？ 这，那一定是西宫娘娘来了。 娘娘且慢饮酒。理该让我先来敬酒。 奴婢见过贵妃娘娘。 公公，你且退下。啊，娘娘，奴婢闻皇上御酒，特来向娘娘乞酒，接风洗尘而来。 我也是奉万岁的旨意，特来请娘娘乞酒饮酒的呀。 哦，原来都是这个意思啊！ 是啊，是啊，都是这个意思。 奴婢告退，奴婢告退。 娘娘啊，娘娘啊，多谢贵妃情意深，我这里鲜花献报恩兄情。恩兄请。 不，这杯酒留到你们先请。 哎，兄大妹小不能比，更何况我是主来，你是宾，至今他没奉兄，请恩兄倾杯饮下，莫推心。 那愚兄就不客气了。 二杯酒当与我为敬，答谢你不是夫君重拜在君身，从此两宫心连心，姐妹相知亲如亲。贵妃情意，本宫心领，只是我的酒不足。 娘娘喝一口也是好的。 是。 娘娘一口也不喝，岂不是况不起贵妃娘娘了吗？ 啊，如此，待我喝下便是。 弟妹，愚兄喝了这酒，哎呦， 恩兄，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 恩兄。莫非这酒中有毒？好一个狠毒的要吃罚酒的呢？ 娘娘是个聪明人，当然是要喝敬酒的了。 你们与我滚，滚，滚！万岁，你快来救救我！万岁，你快来救救我！等我去禀报万岁。 殿下，快！小姐，小姐，殿下，何事？ 哎呀，小姐不好了，老爷带领人马直奔清虚王而来。 殿下，来。快。 女儿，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 为父到此找你。 找我何来？ 嘿，女儿，你怎么忘了啊？哎呀，女儿啊！文武百官齐进殿，男儿与娘娘行大礼，才知道找遍后宫无踪影，气得万岁怒冲天，兵分四路出京城，寻你的军士过3000。女儿啊，烧香今日来得上，火速回宫登宝殿。女儿，女儿，女儿。接旨。 奉天承运，皇帝诏曰：责令各省速接娘娘回宫，贻误大典，严惩不贷。 领旨。 哼！ 女儿，女儿，你存心为父治罪不成？ 是女儿不孝，我决难从命。 女儿，难道你眷父半点骨肉之情了吗？ 爹爹不用多言，我决不回宫。 女儿，女儿。求请万岁亲自来请。 多谢娘娘救命之恩。 娘娘啊，再不过。啊，你是皇后娘娘，皇后娘娘怎么能嫁人呢？皇后娘娘是不能嫁人的呀！哎呀，阿弥陀佛！ 皇后为什么不能嫁人？我为什么不能嫁人？为什么？我特地接你来了。 云岚不度，册封东宫，接我何来？ 这，啊，爱妃，孤与你情深意长。 哼，众王后与万岁，难道情不长，义不深？ 这， 你却听信谗言，抛救命之恩，弃夫妻之情。 住口！你到底去是不去？ 要我屈从，痴心妄想。 你， 我懊悔3年前救了你的性命。 来呀，将他带回宫去。 万岁。 你，来呀，将他拖